สวัสดีจ้า พ้อกันกับพี่ปราณอีกแล้วเนาะค่ะ มื้อนี้เข้ามาในหมู่บ้านเนาะ ก็เลยมาเห็นรถบรรทุกหินค่ะ เพิ่นเอาหินมาลงแล้วมันจมอยู่ตรงนี้เนาะ เดี๋ยวเฮามาเบิ่งวิธีเอาขึ้นของเพิ่นค่ะ ว่าจะขึ้นได้บ่ ตอนนี้เพิ่นเอาแมคโครมาพยายามที่จะเอามาช่วยเนาะ เดี๋ยวมาเบิ่งวิธีเอารถบรรทุกที่บรรทุกหินมาเต็มลำเลย อยู่หน้าบ้านคุณยายเนาะค่ะ หน้าบ้านคุณยายพี่ปราณเนาะ เพิ่นกำลังหาวิธีอยู่ ก็จมลงไปหลาย เพราะว่ารถมันหนักเนาะค่ะ อยู่หน้าร้านทรัพย์บินมาเนาะ ตรงข้ามกับบ้านท่านกำนันเนาะค่ะ บ้านเทพคีรีของเฮานี่แหละค่ะ ตอนนี้เบิ่งวิธีที่จะเอารถขึ้น ตอนนี้เพิ่นว่าเพิ่นจะดึงตรงล็อกตัวพ่วงออกเนาะค่ะ เพิ่นพยายามที่จะเอาตรงตัวล็อกออกว่าซั่น วิธีของเพิ่น ออกแล้วค่ะ สลักออกแล้วเนาะ ค่ะ ตอนนี้เพิ่นก็ได้เอารถขึ้นจากลุ่มเรียบร้อยแล้วเนาะค่ะ พร้อมกับเทหินออกจนหมด ขอบคุณหลายๆ ที่ติดตามรับชมคลิปของพี่ปานมาจนจบ สำหรับคลิปนี้ก็ต้องขอลาไปก่อน พ้อกันคลิปหน้า สวัสดีจ้า บ๊ายบายค่ะ